ఈ పక్షుల శబ్దం హాయ్ వింటే ఫ్రెండ్స్, ఎవరికైనా ఈ వినులు పక్షుల్ని వణుకు కూడా పుట్టాల్సిందే. నెంబర్ 1 ఒక రకమైన లాఫింగ్ శబ్దం కుక్కబుర్ర. దీని చేస్తాయి. నవ్వు సేమ్ మంత్రగత్తి నవ్వులా చాలా అంటే ఉంటుంది. చాలా అద్భుతంగా ఉంటాయి. ఒక్కొక్కటి ఒక్కొక్క రకంగా మీరే నెంబర్ ఆశ్చర్యపోతారు. 2 వీడియో నచ్చితే షోగిల్. లైక్ ఈ పక్షి చేయండి. శబ్దం చేసినప్పుడు ఏదైనా టెర్రరిస్ట్ అటాక్ జరిగిందేమో అనిపిస్తుంది, ఎందుకంటే దీని శబ్దం బుల్లెట్స్ లా సౌండ్ని పోలి ఉంటుంది. నెంబర్ 3 లైర్ బర్డ్. ఈ పక్షి శబ్దాన్ని అర్థం చేసుకోవడం చాలా కష్టం, ఎందుకంటే ఇది ఒక్కోసారి ఒక్కో శబ్దం చేస్తుంది. కొన్నిసార్లు కెమెరా శబ్దం చేస్తుంది, కొన్నిసార్లు చిన్నపిల్లల ఏడుపుల శబ్దం చేస్తుంది. నెంబర్ 4 లూన్. ఈ పక్షి శబ్దం ఎవరైనా నైట్ టైం వింటే పక్క తడిచిపోవాల్సిందే, ఎందుకో అది కూడా మీరే చూడండి.